ตกงานเป็นเดือนกว่า ผันตัวมาเป็นแม่บ้านเต็มโตแล้วเด้อ พ่อแม่พี่น้อง งานการก็บ่ได้ไปเฮ็ด มื้อนี้ก็ตื่นแต่เช้าเช่นเก่าเช่นเคย ปลุกลูกชายแล้วก็กินอาหารเช้า ก็พาไปส่งโรงเรียน ส่งโรงเรียนแล้วข้อยก็กลับมาเฮ็ดงานบ้านงานช่องต่อ เวียกในบ้านนี่บ่มีมื้อสิ้นสุด แล้วก็บ่มีมื้อแบบที่ว่าบ่มีจักเทื่อ แม้แต่ว่าเฮาสิเซาเองหยุดเองพี่น้อง มื้อนี้ก็คือว่าหั้นแหละเนาะ มาพับเสื้อผงเสื้อผ้า เพราะว่ามื้อวานนี้เก็บบงเก็บบ้าน แล้วก็ซักเสื้อผงเสื้อผ้า เสื้อผ้านี่ก็มีเสื้อผ้าผัว เสื้อผ้าลูก แล้วก็เสื้อผ้าตัวเอง แล้วอีกอย่างเนาะ ก็เป็นเสื้อผ้าที่แบบว่าเฮ็ดกงเฮ็ดงานพี่น้อง เพราะว่าข้อยก็ต้องไปส่ง ซักแล้วหั้นนะ เขาต้องเอาไปส่งบ่อนเฮ็ดงาน แต่ว่าข้อยก็ซักรอบหนึ่งแล้วล่ะ แต่ว่าข้อยก็เอาปะไว้หลายมื้อแล้วเนาะ เป็นอาทิตย์สองอาทิตย์ ข้อยก็เลยจิแบบว่า เออ เอามาซักอีก เพื่อหยัง เพื่อว่าไปฮอดมือเขาเจ้าหั้นนะ มันจิบ่ได้มีกลิ่นอับว่าซั่นซะ แล้วก็มีเสื้อผ้าผัว อันแต่ละมื้อแต่ละเว็นพี่น้องเอ้ย อยู่ในบ้านนี่ก็หาเก็บหั้นเก็บนี่ เฮ็ดกอกๆแกกๆ ก็คือว่าหั้นล่ะเนาะ คนมันเคยไปเฮ็ดงาน แล้วคนมันเคยแบบว่าบ่ได้อยู่ลาหั้นนะพี่น้อง มันก็เป็นไปบ่ได้ที่มานอนนั่ง นอนนั่งแล้วก็กินนี่เป็นไปบ่ได้เด้ ข้อยนี่เป็นคนที่แบบว่าค่อนข้างจะขยันนะพี่น้อง ถ้าหากว่าอยู่บ้านนี่ก็เก็บบ้านทั้งวัน แต่ถามว่ามันรกมันเรื้อมันเหื้อมันลังบ่ มันก็บ่มีเด้ เพราะว่าหยัง เฮือนข้อยนี่ข้อยเก็บทุกมื้อพี่น้อง ผัวก็จนว่าเด้ เจ้าบ่อยู่ อันเจ้าบ่ได้ไปเฮ็ดงาน อันเดือนกว่านี่บ้านนี่เอี่ยมเลย บ่เอี่ยมจั่งใดพี่น้อง จิให้ข้อยนอนนอนนั่งนั่งนี่มันเป็นไปบ่ได้เนาะ ก็เลยแบบว่า เออ ในมุมที่แบบว่าเฮาบ่ได้เก็บ ในมุมที่แบบว่าเฮาไปเฮ็ดงานเฮ็ดการหั้นนะ เฮาเก็บบ่ถึง เฮายังบ่ไปฮอดตรงนั้นว่าซั่นซะ ข้อยก็เลยแบบว่ารื้อออกมาเก็บหมด เสื้อผงเสื้อผ้าผัวที่แบบว่าบ่ได้ใส่ หรือว่าเสื้อผ้าผัวที่แบบว่าบ่ได้นุ่งหั้นนะ ข้อยก็จะเก็บเอาออกมา แล้วก็จะเอาให้หมู่ของอันลูกชายข้อยหั้นนะ หมู่แม่ของหมู่ลูกชายข้อยว่าซั่นซะ เอาไปให้เขาเจ้าใส่ ถ้าหากว่าเขาเจ้าบ่เอาก็จิบอกให้เขาเจ้าเอาถิ่ม เพราะว่ามันหลายซะเหลือเกิน เสื้อผ้าผัวก็ได้ก็บ่ใส่ก็เก็บไว้ เก็บไว้ ผัวข้อยก็ได้นะพี่น้อง เสื้อผ้าตั้ง 7-8 ปีก็เก็บไว้ ข้อยก็บ่เข้าใจว่า คันบ่มีเมียนี่จิเป็นจั่งใดบุ เสื้อผ้านี่ก็ได้กองอยู่ตู้หั้นนะ อยู่ตู้ที่แบบว่าอันผัวข้อยเอาเมี้ยนของเสื้อผ้าหั้นนะพี่น้อง เต็มเลย เป็นชั้น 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 ข้อยไปเก็บ ข้อยก็ถามเนาะ เสื้อผ้านี่เสื้อผ้าไผ ผัวก็บอกแหละ เป็นเสื้อผ้าที่แบบว่าอันข้อยเก็บไว้หลายปีแล้ว เพราะว่าใส่แค่สี่ห้าเทื่อจั่งซี้นะพี่น้อง ผัวข้อยนี่เป็นคนที่แบบว่าใส่เสื้อผ้าแล้วแบบว่า อันแบบว่ามันเก่าได้จักหน่อยจั่งซี้นะเนาะ ก็ค่อนข้างที่แบบว่าจะเก็บไว้ ข้อยก็เลยบอกว่าคือบ่ใส่ ก็อยากใส่อยู่ แต่ว่าเสื้อผ้ามันก็แบบว่ามันก็ตกยุคตกสมัยหั้นนะพี่น้อง เสื้อผ้ามันก็มีมาใหม่มาเรื่อยๆ มาเรื่อยๆ แล้วอีกอย่างเนาะ ราคามันก็บ่ได้แพงว่าซั่นซะ ทุกๆปีเนาะ เสื้อผ้าหน้าฮงหน้าฮ้อนก็ต้องได้เปลี่ยน คือข้อยนี่แหละเนาะ หน้าฮ้อนก็ต้องได้เปลี่ยน หน้า